హాయ్ ఇదే యాంగ్రీ బర్డ్స్ లోడింగ్ అవుతుంది కొంచెంసేపు ఆగాలి. స్టార్ట్ అయింది గేమ్. దీని పేరే యాంగ్రీ బర్డ్స్. చాలా బాగుంటుంది. స్టార్ట్ బర్డ్స్ అండ్ డంపింగ్ పిగ్స్. యూ మస్ట్ యాక్సెప్ట్ యువర్ టర్మ్స్. బొమ్మన్నాడు నేను కనబట్టలేదు. మంచి ఇందాక వెళ్ళిపోయి వచ్చాను, మళ్ళీ వెళ్ళాలి. హాయ్ ఫ్రెండ్స్, ఎలా ఉంది గేమ్? బాగుందా? నచ్చిందా? నెక్స్ట్ సెకండ్ పార్ట్ మళ్ళీ ఇంకో గేమ్ ఆడదాం. ఇది ఎంతసేపటికి అనట్లేదు. ఇవన్నిటికి ఇంటర్నెట్ కనెక్ట్ చేయాలి, అందుకే స్లోగా ఉందని అనుకుంటున్నాను. ఓహో, 1 GB అయిపోయింది, అందుకే స్లో అయిపోయిందా? ఓకే ఓకే ఓకే. ఇప్పుడు స్పీడ్ పెరుగుతుంది సౌండ్ కాస్తే. నే
పందే గేమేనా చాలా బాగుంది Yes.
ఇంకా ఉంటాయి ఫ్రెండ్స్. ఇలా చేసుకుంటూ వెళ్తారు, చాలా బాగుంటుంది. ఓకేనా? ఇంట్రెస్టింగ్గా ఉంది. చాలా బాగుంది కదా. ఈ గేమ్ ఆడండి, చిన్న డిస్క్రిప్షన్లో ఇస్తాను. యాంగ్రీ బర్డ్స్.